시청자 여러분 반갑습니다. 신년 특집에 이어서 한국 대중음악 나들이 아슬아슬 TV 34번째 본방송입니다. 멋지게 만나게 재밌게 최선을 다해 제작하겠습니다. 오늘부터는요, 한국 대중음악사의 커다란 업적을 이룩한 여성 싱어송라이터를 소환해서 새롭게 출발합니다. 그리운 사람끼리 두 손을 잡고 마주보고 웃음 지며 함께 가는 길. 네, 편의상 여성이라는 단어를 앞에 붙이는 거니까 젠더의 문제로 오해 없으시길 부탁드립니다. 송창식 편에서 살펴본 바와 같이 69년 말 트윈 폴리오가 해체되고 이렇다 할 통기타 듀엣이 없던 차에 70년 3월에 프랑스어로 너와 나라는 뜻의 남녀 혼성 듀엣인 뚜아의 무아가 등장했죠. 속삭이듯 감미로운 하모니로 연인들의 사랑 노래들만 듬뿍 담아서 데뷔 앨범을 발표했습니다. 1970년에 발표한 박인희 작사 이필원 작곡의 약속이 수록된 뚜아의 무아 데뷔 앨범이 한국 최초의 창작 포크 음반입니다. 이 음반에서 박인희는 3곡의 창작곡 작사와 5곡의 외국곡을 개사를 했죠. 숙명여대 불문학과 출신의 1세대 통기타 가수인 박인희는 청순하고 청한 음성으로 노래하는 지성파 여류 시인으로 불렸었습니다. 박인희 작사, 이필원 작곡, 한국 최초의 창작 포크송 약속 다 같이 듣겠습니다. 약속 약속 그 언젠가 만나자던 너와 나의 약속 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 너와 나의 약속 잊지 말고 살자 하던 우리 둘의 약속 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 너와 나의 약속 하늘처럼 푸르르게 살자 하던 약속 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 너와 나의 약속 모든 슬픔 잊자 하던 우리들의 약속. 대개는 데뷔 앨범이 1집 앨범인데요. 뚜아의 무아는 데뷔 앨범과 1집 앨범이 따로 있습니다. 데뷔 앨범엔 창작곡이 3곡 수록되어 있지만 1집 앨범에는 약속 1곡과 팝을 개사한 에델바이스, 썸머 와인, 도나도나 등 5곡을 새롭게 추가했습니다. MBC TV와 TBC TV 쇼프로에 고정 출연할 정도로 데뷔 초부터 인기가 정말 대단했습니다. 그 여세를 몰아서 1년 동안 자그마치 4장의 앨범을 연속적으로 발표했습니다. 1집 약속에 이어서 그리운 사람끼리가 수록된 뚜아의 무아 2집을 발표를 했습니다.
이 곡이 바로 한국 최초의 여성 포크 싱어송라이터가 박인희로 기록되는 역사적인 곡이 되죠. 독집 앨범이 아닌 단일곡으로 본다면 박인희 작사, 작곡, 노래의 그리운 사람끼리가 최초의 여성 창작곡이라는 뜻입니다. 그렇습니다. 한국 대중음악사의 기념비적인 곡 그리운 사람끼리 다 같이 감상하시겠습니다. 그리운 사람끼리 두 손을 잡고 마주보고 웃음 지며 함께 가는 길 두 손에 풍선을 들고 두 눈엔 사랑 담고 가슴엔 하나 가득 그리움이래. 그리운 사람끼리 두 눈을 감고 도란도란 속삭이며 걸어가는 길 가슴에 여울 지는 푸르른 서랍 길목엔 하나 가득 그리움이래. 당시 박인희는 23살 미혼이었고 24살인 이필호는 이미 결혼했다고 발표하고 활동을 했습니다. 미혼의 박인희와 기혼의 이필호니 무척 감미롭고 다정하게 사랑 노래를 정말 잘 부르니까 드디어 주위에서 수군수군대기 시작합니다. 두 분은 혹시 구설수에 오르내리지는 않을까 염려해서 방송활동 이외에 야간업소에서 일할 수가 없었습니다. 그래서 각자 따로 생업에 종사하기 위해서 박인희는 71년 동화방송 3시의 다이얼 DJ로 활동했고 이필호는 자신의 히트곡 이름을 따서 약속다방을 차렸습니다. 저도 여기 가봤습니다. 이듬해 72년 박인희 결혼 후에 해체가 됐고 각각 솔로로 전향해서 활동을 했습니다. 그래서 데뷔 앨범 포함해서 1년 남짓 동안 앨범을 4장씩이나 연속하게 발표하게 되는군요. 네. 1집 약속 그리고 2집 그리운 사람끼리에 이어서 3집에는 멋쟁이 천재 시인 명동백작 박인환의 세월이 가면이 수록되어 있습니다. 원곡 가수는 나의 심으로 1956년에 세월이 가면을 처음 발표를 했죠. 59년에는 현인, 그리고 68년에는 현미, 그리고 72년에는 조용필, 70년에는 뚜아의 무어 2집에 박인희가 리메이크를 했지만 76년 박인희 고운 노래 모음집 3집에 비로소 빅 히트를 치게 되죠. 세월이 가면을 제외하고 3집에 수록된 모든 곡은 박인희 작사죠. 영화배우 이병헌, 김태리가 뮤직비디오에 특별 출연한 세월이 가면을 다 같이 감상해 보도록 하겠습니다. 지금 그 사람 이름은 잊었지만 그 눈동자 입술은
가슴에 있네. 바람이 불고 비가 올 때도 나는 저 유리창밖 가로등 그늘의 밤을 잊지 못하지. 사랑은 가도 옛날은 남는 것. 여름날의 호숫가 가을의 공원 그 벤치 위에 나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도 내 서늘한 가슴에 있네. 사랑은 가도 옛날은 남는 것. 여름날의 호숫가 가을의 공원 그 벤치 위에 나뭇잎은 떨어지고 나뭇잎은 흙이 되고 나뭇잎에 덮여서 우리들 사랑이 사라진다 해도 내 서늘한 가슴에 있네. 또아의 무한은 당시 인기 절정의 펄 시스터즈와 키보이스를 당당히 누르고 71년 하반기에 각종 가요 대상 시상식에서 중창 부문을 휩쓸 정도로 절정의 인기를 누렸지만 곧 해체되고 말았죠. 하지만 또아의 무와 박인희, 이필원 두 분 모두는 한국 대중음악사에서 최초로 남녀 창작 포크 앨범을 발표했을 뿐만 아니라 혼성듀의 전성시대를 꽃피우는데 선구자적인 역할을 했습니다. 해체 후 72년도에 시인이자 작사가인 박건호의 제안으로 박인희는 모닥불과 돌밥을 작곡을 하게 되고요. 박인희 스테레오 골드 앨범 1집을 발표를 합니다. 이 앨범은 여성 포크 싱어송라이터로서 박인희의 존재 가치를 확실히 부각시킨 음반이 되죠. 그렇습니다. 특히 모닥불은 어디를 놀러 가더라도 우리가 모두 함께 부를 수 있는 최고 인기 캠프송이었고요. MT송이었습니다. 자, 그러면 우리 영원한 국민 캠프송 박인희 작곡 모닥불도 듣고요. 팬카페 영상도 계속해서 이어서 한번 감상하시겠습니다. 모닥불 피워놓고 마주 앉아
자기는 끝이 없어라. 네, 스치면 인연이 되고 스며들면 사랑이 되고 익어가면 우정이 되는 것 같습니다. 푸근하고 따뜻한 시간 되시기 바랍니다. 시청자 여러분 어떻게 오늘 즐겁게 보셨습니까? 항상 응원해 주시고 후원해 주시는 여러분께 다시 한번 진심으로 감사의 말씀을 드립니다. 시청자 여러분 맛깔나는 오늘 멋들어진 내일 되세요. 아유, 수고하셨습니다. 거의 한 방입니다. 거의.